足久足久以前，有12个精靈蹛佇星光王國。有一工，搞怪的黑暗小妖精，共天頂上大粒的星仔偷提去啊！星光王國雄雄煞陣變成黑暗王國。白羊精靈緊瞞一領勇氣的風帽，帶頭去捉黑暗小妖精。煞落金牛精靈綴佇後壁，坐佇車頂，和金牛做伙參詳代誌。雙生仔精靈嘛透過魔法喇叭傳達計策，予其他的精靈知影。金馬精靈用溫暖的溪水，祈求保庇辛苦拍拚的精靈。獅仔精靈共金色的旗仔舉懸懸，搖來搖去，對精靈𪜶講：大家愛有信心。色女精靈坐佇溪仔邊，目尾瞄一下，隨著揣著黑暗小妖精覕的所在。天兵精靈去做一座和平天橋，護送精靈𪜶去走揣黑暗小妖精。囡仔精靈偷偷仔走入去城堡，發現著藏星仔的房間。這時，射手精靈緊用夢想弓箭，共黑暗射予迵過。摩羯精靈和山羊做伙共樓梯起好，𪜶兩個是歡喜甲人跤人手。水斑精靈用水桿仔底雪文泡，噴出滿天的彩色泡仔，實在有夠媠的。雙魚精靈若唱希望之歌，若跳舞，鼓勵精靈𪜶千萬毋通放棄。尾手經過大家共同合齊的拍拚，總算共星光王國揣轉來啊！